넘어지는 씬을 찍었다고 하는데요. 기대가 됩니다. 나중에 봐보도록 하겠습니다. 아니 뮤비가 너무너무 기대되는데 저희도 2월까지 기다려야 되는 거잖아요. 기다릴 수 없다. 우리도 기다릴 수 없다. 얼른 보고 싶다. 오늘 제 신발 완전 포인트인데요. 이게 구두 안에 진짜 슈즈를 이렇게 덧대어 신은 거거든요. 제가 또 발레를 했었잖아요, 여러분. 그래서 너무너무 마음에 듭니다.